উড়ে রে দয়াল, সেই মতো মশানো, সেই মতো উড়াইলা আমারে। পিরিতি শিখাইয়া বন্দে। কুনুকে দেখলো কোন? কি একটা যন্ত্রণার মাঝে পড়ছি রে বাল্লা। মেম্বার অওয়ার আগেউ বালা আছলাম, যেবলা মনে চাইছে, ইস, মনর সুখে গানো টান দিছি। মেম্বার অইয়া যে কি বিপদো পড়ছি, একটা গানো টান দিতাম পারি না। এর মাঝে বাড়ির তো যন্ত্রণা, হউর বাড়ির মানষে আইয়া বাড়ি দখল করিয়া বইছে। আক্কেল আলী মেম্বারর কুনু স্থান নাই, থাকবো কিলা? আমার লাখান বেবাট অইলে বাড়ির জাগা নাও আরু কথা। পিরিতি শিখাই। ও সুন্দরী, একটু খাড়া চাইবো, তোমারে দেখি। কোন বাড়ির ফুরি গো তুমি? আমি কোন বাড়ির ফুরি দি আপনে কিতা করতা? আপনে কে? আমার পরিচয় পরে পাইবা, আগে তোমার পরিচয়টা দাও। তোমারে চিনি না জানি না, আমি কেনে তোমারে আমার পরিচয় দিতাম? ও হুনো সুন্দরীর মাত, অত পরিচয় দি চিনা জানা শুরু অইবো। বাদেশে রইলা রে দয়াল চান। ও মাই, এটা তো আমার হালি না। ও, তাই তো। ইগু কি, কি লগে মাতে বে? দম বলিল এখন। ফুয়া না বেটা? আল্লাহ, দেখান বেটা, দেখান ফুয়া। মাইলে নৌরিয়ার মানুষ পাইছত না গো। বাপ রে বাপ। লাখ টেকার বাগান খাইতো সাত, 2 টেকার ছাগল। আগুয়া না, বুঝে? খাড়া রে, 2 টেকার ছাগল। তোরে বাগান খাবাইরাম। এরে, বউত ফাতলামি করছো, আর মাতবায় না। আপনে জানইন নি আমি কে? কিতা লাগাইছইন ইতা? আরে, তোমারে চিনা লাগি তো তোমার। এ? সুন্দরী। না, চিনা চিনি কিতা? হ্যাঁ? বুঝলাম না। এই, তুই আসলে না কান্দে গো? জি না দুলাভাই, আসতাম কেনে আর কান্দতাম কেনে? এ, দুলাভাই নি? আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম রহমতুল্লাহি বারাকাতু। দুলাভাই, বালা আছইন নি? মানে বদর আছে। আচ্ছা, জি? বালা আছইন নি দুলাভাই? জিকাইরাম আপনারে। তুমি আমারে দুলাভাই জিকাও না? না। তোমার কোন দিন দুলাভাই? ওই দিন। তোমার আমার বিয়া শাদী চাইছি নি? জি না, আপনে দুলাভাই অইবা আমার। হ্যাঁ? অইবা। ধুত, বেয়াদবি মাত মাতিও না। দুই বিয়া করছি, এখন তিন খানোর নাম লাগাইতাম চাইরাম না। বুঝলাম না। ই কে? হ্যাঁ, ই কে? দুলাভাই, আমি চিনরাম না। তাইন আমারে ফতর মাঝে অনো আটকাইলাইছে। আটকাইবো না ফতর মাঝে। এই, রয়ে যাও না, ওরে। তুমি এড়াইও না। এখানো পারিবারিক ব্যাপার স্যাপার আছে। সকলটাতে এড়াইন না। আমি তোরে কতদিন কইছি না নি, তুই বাড়িত বারইতে না? একটু ঘুরাইতাম করি বারইছি দুলাভাই। ঘুরাইতো, ঘুরাইতো, আমারে কইবে। আমি বুঝি না, কারে লুকাইতে। আমারে শরমাই না, তারে শরমাই দে, তোমারে শরমার। যেন আছো না থাকো। আমি তোরে কতদিন কইছি, তোর কুনানো যাওয়ার ইচ্ছা অয়, দুলাভাইরে কইবে আমি আছি। আমি তোরে জানে, প্রাণে, মনে, যেন যাওয়া লাগে আমি লই যাইমু। ঠিক আছে? কইমু দুলাভাই, কইমু। আর বাড়িয়া কই দেখিতা? হে? আমি তোরে কতদিন কইছি রাস্তাঘাটে ইলা বারইতে না, কত ইয়াল কুত্তা, নেউল টলা, কতটা বেশ ধরিয়া রাস্তাঘাটে আইবো। হে? অখন একটা বিপদো পড়ছত না তুই? আমি তো বুঝলাম, আমি তো বুঝলাম। অখন থাকি কইমু দুলাভাই, অখন থাকি কইমু। ও, অখন থাকি নিয়মিত কইমু দুলাভাই, ক। অখন থাকি নিয়মিত কইমু দুলাভাই। আপনে ছাড়া কুনুখানো বারইতাম নায়। আপনে ছাড়া আমি আর কুনুখানো এমনকি আমার যেনো বিয়া অইবো, আমি অখানো আপনারে, না, ইখান অইতো নায়। কুনতা বুঝলাম না দুলাভাই, আপনে হিয়াল কুত্তা নেউল টলা ইতা কারে কইরা? ও নে বাবা। আমি কোন কুত্তা জিকা করে, কুত্তা কারে কইলাম বুলে। আপনে আপনার বিরুদ্ধে নেন কিতা লাগি? আপনার বিরুদ্ধে নেন কিতা? আপনে কিতা কুত্তা নি? না টলা না নেউল? আপনে তো দুম বললে একটা মানুষর লান লাগে, সমস্যা নাই। আগে কুনু পরিচয় আছে নি? জি না দুলাভাই। লুকাইও না। জি না দুলাভাই। সব তারপরে মেডিন, আমি দুলাভাই। জি না দুলাভাই, আমি তানরে চিনি না। দেখো, তান লগে আগে কিতা ফিস ফিস করি কিতা মাতলায়? তাইন আমারে কইছইন আমার পরিচয় কিতা তাইনরে কইতাম। আমি কইছি বেশি বাড়াবাড়ি কইরো না, আমার দুলাভাই অনো। বুঝলাম না, আমারে কুদাইছো রে? কুদাইছি না দুলাভাই, কইছি। তানরে কুদাইছত? তানরে কইছি, আমার দুলাভাই অন দিয়া আইরা। আচ্ছা, বুঝছি, তুই অফ যা। তোরে তো পাইমু, তোরটা হিসাব পরে লইমুনে। তাইর পরিচয় জানার চেষ্টা করলা কেনে আপনে? কারণটা কিতা? নাম কিতা? বাড়ি কানো? বাবার নাম কিতা? বাবা আছেনি? মা আছেনি? দাদা আছেনি? কেউ আছেনি? বাড়ি কুন জাগাত? কইমু দুলাভাই, সবতা কইমু। আপনে ঠান্ডা মাথা। আবার আমারে কয় দুলাভাই। আমি কুনানোর দুলাভাই? হ্যাঁ? পরিচয় জানার চেষ্টা করলা কেনে? দুলাভাই, কিতা কইতাম? চুল, চুল নাই ভাই। ও দুলাভাই, আর জীবনে কিনতাম না। ও দুলাভাই, ও মাই গো, মাই গো। ও দুলাভাই, ও, আমার জুতা, আমার জুতা, আমার জুতা, আমার জুতা, আমার জুতা। পরিচয় তুকাই। পরিচয় তুকাই। আমার গালো জুতা দি মারি দিবো, মারবার দিলা। এই আমার কুটুম্বে, কুটুম্বে। হে পরিচয় তুকাই। আমার কুটুম্বে। ও তো কুটুম্বে, হে পরিচয় তুকাই কেনে বে? তুই জুতা দি মারবে কেনে? আমি তোরে কই, আমার সম্বন্ধিক বে। সম্বন্ধিক? ওই বে, আমরার মেহমান। সম্বন্ধিক বহুত কিতা? বড় ভাই, বড় ভাই। বড় ভাই, তে তো তোর শ্রদ্ধার মানুষ নায় নি? শ্রদ্ধার মানুষ। ও, না, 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 এই, শ্রদ্ধা করো, শ্রদ্ধা মারাই রে। ইজ্জত রাখে নি, ইটা কিতা করে? ইজ্জত হে রাখছে নি, হে পরিচয় তুকায়। কার পরিচয় তুকায়? হে, তাই রে। কিতা অইছে? একজন মানুষর পরিচয় জানতাম চাইছিলাম। একজন মানুষর পরিচয় জানতে চাইছে, এর সমস্যা কিতা? ও বাবা ভাই, মানুষটা কে, ওখানে জিজ্ঞাসা করো। মানুষটা কে? কে মানুষটা কো? মানুষটা চিন্তা না, একজন মহিলা। তাইন কইরা তান কিতা? হালি না সম্বন্ধিক জানি। আমার হালি। একটা হালি বে। ভাই সাহেব, দেই ছাড়উক্কা। ছাড়ো, এই, ছাড়ো, ছাড়ো। ওখান আপনেও কিতা আব্বার লাখান অই গেলা নি? ওরা তুলো। রাখ, বা আমি বিচার করো। ও, বুঝছি। আপনে আব্বার লাখান অই গেলা নি? চরিত্রটা একটু ভালা করতা পারলা না। ও বন্ধু, কে মানুষটা কে আছিল? তোর সব বাক্কা আরাম পাইছি। একটু গুসা কন্ট্রোল। আচ্ছা, একটু গুসা কন্ট্রোল কর। মানুষ কে আছিল? আমার হালি বে। ভাই সাহেব, আমি জানি না তান হালি করি। আইও, আমার দেওয়ালা খান মারার মধ্যে। আপনে জানইন না বুঝছি। আপনে একজন বেটি মানুষে মাতানি জানইন কেনে, ইনো ফাঁকানি বেটি নাই। কোন তোর বেটি? আমরা যদি মাত মাতরা। বুঝছি, ফুড়ি তো, ফুড়ি, ফুড়ি, ফুড়ি। আমার খসমা হালি। আচ্ছা, উবা বে, হকলর সামনে ইলা মাতইন না। আচ্ছা, ভাই সাহেব, আপনেও কামটা কিতা করলা, কউক্কা চাই? ভাই সাহেব, ফুড়িগুরে আমার খুব ভালা লাগছে। ধুরো মিয়া, ফুড়িগুরে ভালা লাগছে। আপনে আইছইন বনির বাড়ি ফাঁকানিত, আইয়া ওতা করতা নি, হে? আর ইগু যে বয়গড়া, আর একটা মাত যদি মাতইন না নি, তে ফিটিলিবো, আমি আটকাইতাম পারতাম না। বুঝছি ভাই সাহেব, দে ওজন, দে মাইর মারছে ভাই সাহেব আমারে। এ আক্কেল আলী, তোর সম্বন্ধিক না টম্বন্ধিক কিতা কইলো? হে? উবাতি, হকল জাগাত উল্টা পাল্টা মাতিস না। আর তুই আমার বন্ধু না নি? বন্ধু তো আছলাম, ওনার বন্ধু তো ঠিক তো না, যে বাদ দেখলাম। কেনে? এগুলো কি আমার আপন হালি? হ্যাঁ। আর তান কিতা তোর সম্বন্ধিক? সম্বন্ধিক। এই তোর লগে আমার বন্ধুত্ব রাখলে হিখান আমার একটা সমস্যা অইতো পারে। কিতা সমস্যা অইতো পারে? আমরার মাঝে কিতা সমস্যা অইতো? ওই যে বাবা, আমি যেখান কইছি ওখান, আমার দিলে টানের তোমার লগে বন্ধুত্ব রাখলে একটা সমস্যা অইতো পারে, আইজ থাকি বন্ধুত্ব তালাক। ওটা একটা মাত অইলো নি, বন্ধুত্ব তালাক। তারা দুষ করলে তাইন করছইন, তোর হালিয়ে করছে। এই, আমার হালিয়ে দুষ করছে না। তাই ডরে তোর হালি ইগু রাস্তাত বার অইলো কেনে তে? ইগু আমি ঘরো গিয়া শেষ আদি ওই বহুত, বহুত তেরা দেখা যায়। এই, মাতিন। কারে কইলো? তোরে না বন্ধু, তোরে না। তুই মাইন্ড করিস না, তুই একটু ঠান্ডা হ। আপনে মাতিন। তুই কারে, আপনে কারে কইছত বে? উবা তে, উবা, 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 আমার ইজ্জতটা মারিস না, তোর আল্লাহর দোহাই। আচ্ছা, ঠিক আছে। এখন তো বন্ধুত্ব গেছে না। না। যার কি, যার কি, কিন্তু কুটিয়ে লড়ের, কুটিয়ে লড়ের। তুই এখন কুটি বানতে গেলা, তুই বান। আচ্ছা রে বাবা, মাথাটা ঠান্ডা কর। আমি তো কইলাম, আমি এটা উপযুক্ত বিচার করিয়া দিমু। আমি বাড়িত গিয়া আমার হউর আছইন, আমার বউ আছে, আমি তারার সামনে তান বিচার করমু। তোরে বিচার পাওয়াইয়া দিমু যা। না, তুই বিচার করিস না। তুই তোর হউরে অবগত করবে। ওখানে তো তাইন, তান ফুয়া নায় নি? ওই, তান ফুয়ার বিচার তাইন করবা। ওই, ওখানে তুই কালা দিতে কেন, দাগ লাগাইতে কেন? ও তো, ও তো ওখানে। ও, ওটাই লোক কথা। আচ্ছা। বাপ রে ভাই, চাওয়া দেখ রে ভাই, এই। ডাকাইতো ডাকাইতে আমার ওলা, ওলা দেখাবে। তুই আমার বন্ধু, বন্ধু, বন্ধু। আচ্ছা, ঠিক আছে, যেরকম কি। তে তুমি ওখানে কিন্তু আমি দেখমু, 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 দেখমু। ও ভাই, ও ভাই, দেখো। ওরা, ওরা। আপনে কামটা কিতা করছইন? চিনইন নি ইগুরে কত বড় গাঁটতেরা? ধরিয়া এক জাতা মারি মারি ফালাই দিব। মাতে লাগছে ভাই সাহেব, যে মাইর মারছে। যে মাইর মারছে। আপনারে জানে মারিলে তো বালা আছিল। আচ্ছা, কউক্কা চাই। আপনে আইছইন মাত্র কয়দিন অইছে। এর ভিতরে আপনার বিচার কয়টা আইয়া আছে? চলউক্কা বাড়িত। ইগুরে বালা লাগছে, লাগি কইছি ভাই সাহেব। এটাই তো আপনার তো চরিত্র বালা নাই। ওলা মারতো নি আমারে ভাই সাহেব। বালা করছে, মারিলো না কেনে? মারিয়া কোমর কাটো হারাইলো না কেনে? আপনারা গাঁওতে যাউক্কা যাই, বাড়িত যাই বিচার। কুনবায় যাইতা? ইবায় গেলে অখন রাস্তাত আটকাইয়া ফিটা দিব, আমার লগে আউক্কা। আউক্কা। ঘটক সাব, আনি কউক্কা চাইন। ফুয়ার লাগি কিতা কইন্যা উইন্যা জোগাড় করছো নি কতটুকু? জোগাড় তো করছি। কউক্কা। তাই ছাড়া ফুয়া এগু খেত তো কইন্যা করছাই না। যাই হোক। তখন কউক্কা, কউক্কা। কই আপনারে? আমি বহুত চেষ্টা করছি রে বাবাই, কিন্তু আমি চেষ্টা করিয়া ব্যর্থ। তোমরা দামান্দর না কুনু কোয়ালিটি আছে, না লেখাপড়া আছে, না দেখতে সায় সুন্দর, কুনু মন্তে নাই। একবার, একবার তো তাকা লাগে। এই মাইনষে কিতা দেখতে একবার তো বসায়। ও বইন, চেষ্টা করো রে, চেষ্টা করলে উপায় অইবো। ভাই রে বা, চেষ্টা করতে তো আমি কম করলাম না, হি কও চাই। অখন চেষ্টা করি আর লাভ অইতো না, বেহুদা। কইন্যার পার্টি যখন হুনে, দামান থাকে বইনর বাড়ি, এমনিতেই পার্টি না করি দে সুজা সাদা, বুঝছো নি? এনার কুনু মাতও চলে না। বইনর বাড়ি থাকে তো কিতা অইছে? এরে গো বইন হুনো, টেকা যে জাগাত যত লাগে, ইতার কুনু ব্যাপার নায়, সব আমার জামাইয়ে কুলাইয়া নিবানে। এরে, তবু তুমি চেষ্টাটা চালাইয়া যাও। বইন, চেষ্টা আমি আর করতাম পারতাম না, আর তুমার আল্লার দোয়াই আমারে কইও না। যে চেষ্টা করিয়া ব্যর্থ অওয়া যায়, এ চেষ্টা না করাউ বালা, বুঝছো নি? আর সবচেয়ে বড় কথা অইলো, লন্ডনি কইনা জীবনেও জুটতো নায়। দেশি যুদি অয় কুনু হালতে মাতিয়া আমি দেখতাম পারি, কুনু হানি লাগাইতাম গাইতাম পারি, এছাড়া আর কুনু উপায় নাই গো বইন। লন্ডনি কইনা অইতো নায়? না রে বাবা। অইতো নায় নি? আপনে আবার কান্দরা কেনে? আপনার আবার কিতা অইলো? আমি চাঁদের কাটলাম নি গো ভাই, আমার বড় শখ আছিল ফুয়া পুতারে এগু লন্ডনি কইনা বিয়া করাইতাম। ও ভাইসাব, লন্ডনি কইনাতে বিয়া করাইতা তে অলা কান্দন থাকা লাগবো, কান্দিয়া কুনু লাভ নাই। ও গো রায়বান্দি আফা, আপনার চিন্তা নাই, ওই তো আমার ফুরির কত বড় বিল্ডিং, ফুরির দামান্দর কত বড় বিল্ডিং। বিল্ডিং থাকলে কিতা অইতো, যদি দামান জাতর না হয়, হ্যাঁ? দামান আর কিলা, কত উঁচা লম্বা মোটা আমার ভাই। জি না, জি না, উঁচা লম্বা মোটা অইলে অইতো না রে বাবা, এই সব দিকে থাকা লাগবো একবারে পারফেক্ট। আব্বা, তুমার মুখখান বন্ধ করো চাই। এরে গো বইন, তুমার কাছে বিএ পাস কইনা আছে নি? যদি থাকে, অখানো মাতো। আমার ভাইরে লন্ডন ফাটাইমু। বইন গো হুনো, বিএ পাস কইনা মনো করো আছে, হি? তো বিএ পাস কইনা বিয়া করাইয়া তুমার ভাইরে লন্ডন ফাটাইবায় কিলা, অখান তে একটু কও চাই আমারে। ওই, ওই, এ বেটি, আমি তুকাই লন্ডনি কইনা, আর তুই বিএ পাস, তুই কিলাখান লন্ডন ফাটাইবে? কত শখ আছিল লন্ডনির বাপ অইতাম। আব্বা, তুমার শখ আমি পূরণ করমু, চিন্তা করিও না। এরে গো বইন, বিএ পাস কইনা দিয়া কিলা লন্ডন ফাটাইতাম, আমি তুমারে বুঝাইয়া কই। এখন বর্তমানে স্টুডেন্ট ভিসায় লন্ডন যাওয়ার বালা সুযোগ আছে, ফ্যামিলি সহ যাওয়া যায়, বুঝছো নি? এখন বিএ পাস কইনা মিলাই দিলে যাওয়ার ব্যবস্থা আমরা করমু নে। আপনে খালি কইনা মিলাই দেইন। ওই, আপনে মিলাউক্কা, যেটা লাগে আমার ফুরিয়ে দেখবো। ভাইসাব, ইখান আমি দুই এক জাগা হুনছি, বুঝছো নি? কিন্তু স্টুডেন্ট ভিসায় যে লন্ডন ফাটাইতা, ইটা তো পাক্কা হাই খরচ লাগে, ইটা হাই খরচ দিব কে? ও বইন, ইখান চিন্তা করবা না, টেকা 15-20 লাখ যা লাগে, আমার জামাই কুলাইবা নে। আপনে কইনার ব্যবস্থা করি দেউক্কা। আচ্ছা গো বইন, তে তো আর সমস্যা নাই, আমি মাতিয়া দিতাম, আমার তো ফায়দা অইবো, ঠিক আছে না? ওই, আমি আজকে থাকি শুরু করলাম চৌকাটারি। ও, যেন পাইমু বিএ পাস কইনা, অনো ওই প্রস্তাবটা দিয়া জানাইমু আগে আপনারারে। ও, তুই উত্তম। ঠিক আছে? ও, আমি তো নিয়মিত রাজি হয়েছি, ওরা গলা হুকাইয়া লাভ নাই, ঠিক আছে নি গো বইন? ঠিক আছে। এ ছোট। আজকে কিয়ামত করি ফেলাই দিই। কইবে পারো না বে। এ দেখো, বারোইলো নি দেখো। না, না, কিতা অইছে? কেনে, কিতা অইছে? তোমার বইন অনো থাকইন নি, তোর বইন অনো থাকইন নি? হিগু কই? আফা তো ঘরো। এ, কই গেলে ভাই? আফা? ও আফা, বারো। কিতা অইছে? সবর আফা তুমি। চিল্লাইলা কিতা লাগি? কিতা অইছে? আই গো মা, ই কয়জনর বেশ দেখিয়া মনো অয় গো, না জানো কুন লাখ সাবর বউ গো তুমি তাইন গো। মেলাইস না, দোকান বন্ধ কর। তুমি তো আইনা দিছো ফিনবার লাগি, তো কিতা? এটা কিতা অইছে? অত গরম কেনে আই? তোর মাতিছি নি? তুই মাতলে কেনে? তুই মাতলে কেনে বে? আচ্ছা, মাত। এই হিসাব তোর লগে আমার, তাই মাতলো কিতা লাগি গো? কিওর হিসাব? আমি কিতা করছি? কইতায় তো। তুই করছস না, হগিয়ে করছে। কি গে? তোর বইনে। বইনে কিতা করছে? তোরে কইছি নি গো, রাস্তাঘাটে কুনুবাদি বারইতে অইলে তোরে কইয়া যাইতো। তাই বাচ্চা মানুষ যাইতো না নি কুনানো? কইয়া তাই বাচ্চা কুনানো? হ্যাঁ, জান গেছে কিনি? জান গেছে কিনি? এ বাচ্চা কুনানো? গু বাচ্চা নি? বাচ্চা না, বয়স কম না নি, অতলে তুমি আমার মা। বয়স কমে লাগি তো বুঝেন না, আতালা বাতালা যাইতো না, কুত্তা, বিয়াল, ছাগল, বকরি কততা রাস্তাঘাটে। যে কোনো সময় নেস মারিতে পারে। তাই ছোট রইছে নি, লে আপারে মারিতে নি। তুমি মাতলে কেনে? কিতা অইছে কইতায় তো? তুয়া মারি দিমু কিন্তু, তুয়া মারি একবারে নতিজা করি ফেলাই দিমু কইলাম। আচ্ছা, আমারই তো মারছো, আর তাইরে তুয়া মারা লাগতো না, কিতা অইছে কও? তাইরে ডাক দে। তাইরে ডাক দে কইছি। আই কই আইছায় তুই? এ কই আইছায় তুই? ডাক দে, ভালা করি ডাক দে। ডাক দে। আবার কিতা করছস তুই? হ্যাঁ? কিতা করছস তুই? কিতা করছস? ও তো তাই কিছু চিনি না। ও বাজাও, ও আল্লাহ, ও বাজাও। খালি দাও, খালি দাও, খালি দাও, খালি দাও। আচ্ছা, খালি, খালি কুটুম গো। খালি, খালি কুটুম নেই, বাগলার খাওলা মারি একবারে গুসুস। এই তুই কিতা করছস রে? তাইন কিতা লাগি চিল্লাইরা? অত পাগল অই গেছইন কেনে? আফা, আমি কিচ্ছু করছি না। আমি রাস্তা বাই গেছলাম, অমদি ফাঁকাইয়া আই কইয়া। আর এক বেটায় পাইয়া আমারে মাতাইলাইছিল, আর দুলাভাইয়ে দেখিলাইছইন। তুমি যাও কেনে রাস্তা বাই? তোমার দুলাভাই না করছিল না, তুমি বারইতায় না? আচ্ছা, বারইছো তে কিতা অইছে? আচ্ছা রে বইন, তুমিও বেটারে চিনো নি? হুনছো তোমার? মাইলে নরি হে, বার অইছে তে কিতা অইছে? এরে বাপ রে বাপ, কি গার্জেন আইছইন গো। দেখরানি তোর হালি না কিতা বে? হে? বেটাইন লাগরি বেটি তোর লাখান বানাইতে চাইরে নি গুরে, হে? আচ্ছা, ইয়ে কি জাত মাত মাতো? হালি আমার কিতা, হালি তো তোমার। তে হালি যখন আমার, তে আমারে মাততে দিতে তুই। আমি তোরে কইছি ইগুরে শাসনো রাখতাম, তুই দরকার তারে সাহায্য করতে। আর তুই কস ও বেটারে চিনো নি, ই বেটারে তুই চিনোস নি? হে? আমি কইতে চিনতাম আমার বেটা। তে বেটার গোয়ালি অই গেলে কেনে, বেটার ছাগল অই গেলে কিতা লাগি? তুই মাতলে কিতা লাগি বে? ফাতা দিয়া মাত। তাই গেছে বারো ইয়ার লাগি, তাই তাই বারো যিত কিতা লাগি? তাই বেটা নি, বারো যিত। আচ্ছা, বারো গেছে করি ইয়া তুমি অলান গরম অই যিতায়। তে কিতা করতাম, নরম থাকতাম নি আমি? নরম থাকতাম নি? এই, হিগুর দোষ না তো। দোষ অইলো কি তোমরা, তোমরার বংশ দোষ। তোর মা বাপর দোষ। তোর অইলো কি বংশ বুনিয়াদর দোষ? বংশ বুনিয়াদর দোষ যদি না অইতো, আমি চাই ইগুরে সেমটিতাম কিলা, আদব কায়দার মাঝে রাখতাম কিলা, নিজর আয়ত্তে রাখতাম কিলা। আর তুই কিতা করস? তোর তোমার একবার দোষ নাই, একবারে দোষ নাই। তুমি আমার মা বাপ তুলি কথা কইলা। আট আছে। মাথা ফাড়িলিমু, মাথা ফাড়িলিমু। ওই, মাথা ফাড়ি তার আমি যেন যাইতাম কি? ও তো বুঝছে না, মাল বে তুই। এ, চিন্তা করি দেখরে নি। তুমি যে শিয়ানা। খরাপ কুনানোর, কত বড় খরাপ বাসুন অকল। বংশর যে দোষ, বংশর পাতা আমি শিক্ষা পাইছে না। ও বংশ দোষ লেখো ওখানে, আমার মা বাপ লেখো ওখানে। কই মনে নি? তুমি সামলাই রাখো। তোর মা বাবার শিক্ষায় তুই শিক্ষিত হইছস। শিক্ষিত বুঝছস? হইছি। ওই, অত লাগি ভালা হইছে। এই, আমার কিতা? আমার কিতা ইগু? আমার কিচ্ছু নি। তোমার হালি। ও তা হালি, তে হালিরে আমি হালির মতো রাখতাম না নি? এ? হালিরে আনছো কেন? এই, চাপটা মুখে কইলাম। হুনো, তুমি আমার মা বাপরে গাইলাইছো, সমস্যা নাই। আমার বংশ তুলে গাইলাইছো, কোন সমস্যা নাই। খালি আমারে গাইলাইবা তো খুব খারাপ হইব। মা বাপরে তুলিয়া গাইলাইলে তুই রাগ করতে না, তোর সমস্যা নাই। আর তোর বংশ বুনিয়াদ তুলিয়া গাইলাইলে তোর সমস্যা নাই। তোরে গাইল দিলে সমস্যা। আমি তো তোরে গাইল দিছি না, আর দিতামও না। এ কি সমস্যা আফা? আইলাম দুলাভাইর বাড়িত, হালি হিসাবে দুলাভাইরে লইয়াও ঘুরাই, আর আমি একলাই ঘুরাই, ঘুরাইমু, বেড়াইমু, ফাঁকাইমু। অখন দেখি দুলাভাইয়ে যে মাত মাতইন, আমি আর থাকতাম নায়। তোমার দুলাভাই একটু বেশি মায়াই করইন গো বইন তোমার। আমি বুঝলাম না, তোর ঘুরানি লাগে কেনে? তোরে কইছি না নি, আমারে না কইয়া বারইতে না, বারইলে কিতা লাগি? তোর যদি বারনি লাগে, তুই তো দুলাভাইরে কইতে, তাইন লইয়া ঘুরাইবা। তোর তো ঘুরানি দরকারটা কিতা? আমারে ক চাই। দুলাভাইয়ে তো আমারে আইন্নাউ রাখছইন, আমি ঘুরাইতাম, ফাঁকাইতাম। অখন দেখি তো একলা গেলে তাইন গাইল্লাইন। তোমারে আইন্না রাখছইন, তুমি একলা করি যাইতায় বারইয়া। তুমি কইলায় না কেনে তানরে, তাইন লইয়া গেলা রে। ও সোনা মাই গো, ও নিমরা বিলাই হর খাইবার জমনি তুমি, হি? তোমার হুনছত নি? তোর বইনর কথা হুনছত নি? হুনছি। ও, আরাম পাইছো নি? আমি আরাম পাইছি, শান্তি পাইছি। আহ, কি আরাম রে। এরে, এরে, হ্যালো, হ্যালো। ঘুরাইন জানো, আপনার ইচ্ছা মতো ঘুরাইন জানো, কোনো সমস্যা নাই। আর আপনিও নানি, আপনিও ঘুরাইন জানো, কোনো সমস্যা নাই। তোমারও আমারে ওগুলা দেওয়া লাগে না। মুখে মাতা দেয় না, মুখে মাতরায় আমি হুনরাম না নি। কও। ও করছর খাড়ি আত এখানো 3 কেজি, ইখান দি ডিয়া মারলে কিলা? লাগছে গোটা দি ডিয়া মারছত। তো তুমি আমারে চাও কেনে, বালা করি দিলে কিতা অইবো? ও তাই ফাঁকাইও, তুমিও ফাঁকাইও। একবারে ছাড়িয়া দিলাম। ইখান জৈন্তা, ইখান জৈন্তা। তাইলে আমি আর এলাকায় জৈন্তা গেছে, যে যেবায় পারো ঘাস খাইয়াইও, কোনো সমস্যা নাই, কোনো অসুবিধা নাই, বুঝছো নি? হ্যালো, খালি মায়ে কয় না জানো, হ্যালো, দামান বেটা। আমার যে ডাকাতি অইলো, আমার ফুড়ির তার যে ক্ষতিটা অইলো, অখান কই না জানো মায়, ও খবরদার কই লইলাম, ঠিক আছে? যাও। তুমি মনে মনে কিতা অত ফোন দিয়া রাখরায় না কিতা, আমার বইন কোনো দিলাই যাগি, অত দিলাম, ইচ্ছা মতো দিলাম, যা। আচ্ছা, যাই। দিলাম গরু ছেড়ে, খা তুই নেড়ে, যা, যা। যাই, যাই। হেদার বলা। আচ্ছা। তুমিও যাও, তুমিও যাও। আচ্ছা, তুমি যে হালির পাগল অইছো, এগুরে কিতা বিয়া দেওয়া লাগতো নায় নি? কিগিয়ে বিয়া করতো? কিল মারিয়া তারে একবারে বড়বা করবা নাই। আচ্ছা নি, এগুরে কিতা শোকেসো সাজাইয়া রাখিলিবায় না কিতা? রাখার চেষ্টা করলাম তো, তোমরা দিরায় নি। ও ভাই যার গো ভাই যা, কোন গাছটায় রাখো না। শোকেসো বউ তো গিয়ন না নি। ইয়া পাকিস্তান, তুই হিবাদি গেলে কেনে? আমি কিতা হি লাইনর মাত মাতিছি নি? কোন লাইনর মাত মাতছো? দে, তে দুগু না তিন করে কি মাত মাতলে কিতা লাগে তুই? কিতা? ঠান্ডা লাগো তো, আমি তো গুসা কন্ট্রোল করছি। কেনে গুসা উঠি গেছে নি তোমার? তো জুতা লইছি, বুঝো জানি কিতা লাগি? ইগু খাট যদি লইলিমু কিন্তু মাথা ফাড়ি ফেলাই দিমু কইলাম। যাগি, ঘরো যাগি, ঘরো যাগি, ঘরো যাগি কইলাম নু। এই, ইলা চাস কেনে? তে কেমন আছে ইটা? জামাই বাজি সুন্দর করে চাইন, মায়ার নজরে চাইন। মায়া তুমি আছো নি? ও মাইলো নরি কিগরে খাইতে সাথে দেখরানি একটা কিলা জমিদার অইছইন বা, একটা যে কুচি দিয়া যে কাপড় যে ফিনছইন, বুঝা যার গো। আশিটি বাজাইয়া গো বন্দে তৈল। যাও, আজকে দিছি ছাড়িয়া, যেছা যেছা তাও কোনো সমস্যা নাই, বুঝছো নি? খালি মায়ে ফোন দেইন না জানো, ডাকাতি অই গেছে, 12টা বাজি গেছে। আউকা। আইজ একটা উত্তর তারা মায় দেওয়া লাগবো, আউকা। ওখান লাগাই আউকা মিয়া, এখান বদরুলর বাড়ি। চুমকি? এই চুমকি। জি। ও, বারো, অনো বারো। কি দিছে? ঢং লাগাইছো নি আমার লগে? ঢং লাগাইছো নি? হ্যাঁ? বাড়িত ফার্ম করছো। একবারে টার্কি মুরগির ফার্ম। ফার্ম করি আমার মান ইজ্জত একবারে সাঙ্গত উল্টায়। কিতা লাগাইছো ইতা তুমি তাইন? ও দামান বেটা। ইতা বাবা, আপনে মাতবা না। কিতা বা? আপনে মাতবা না, এই বায় থাকউক্কা। আপনে এই বায় থাকউক্কা। এরে, কিতা অইছে কইবা? তোমার ভাইরে জিগাও কিতা কইছইন? তোমার ভাইরে জিগাও। ভাই। না গো বইন, আমি তো কুন্তা জানি না। কুন্তা জানি না, নায় নি? আমি কইতাম নি না, আপনে কইবা? না, ও রাস্তাত এক ফুরির লগে মাতিছলাম, ও তাইন আইয়া পাইলিছইন। তাইন আইয়া পাইলিছইন। আর একটু যদি দেরি অইতো আমি অনো যাইতে, বুঝছইন নি? তে আপনে কাপড় চোপড় খুলিয়া, বেইজ্জত করিয়া হে বাড়িত পাঠাইলো নে। চিনইন নি, তার নাম তেরা। ভাই, আব্বা, তোমার তানরে আর কত বুঝাইতাম, কও চাই? তুমি তাইন কিতা মান সম্মানে আমার হউর বাড়িত আমারে থাকতে দিতায় না নি? ও বেটি, রাগ করস কেনে? হে তুরা আমার অভ্যাস পাই দিছে। আব্বা, তোমার মুখখান বন্ধ করো। চুমকি, তোমারে বালা পাইয়া বিয়া করছি, তার মানে এই নায় তুমি যা করবায় আমি সব মানিয়া নিমু। তোমার বাপ ভাইর ইতা আমি আর মানতাম পাররাম না, সীমা ছাড়িয়া যাইরায় গি তুমি তাইন। এরে হুনো, রাগ করিও না, তারা আর কুনু ভুল করতো না, আমি তোমারে কথা দিলাম। তোমার লগে আমার একটু দরকারি কথা আছে। আবার কিওর দরকারি কথা? কিওর দরকারি কথা? ওই যে গোলাপজান ঘটক আছে না নি, বেটিরে ফাটাইছে না নি, হে কইছি, বিএ পাস একটা কইন্যা মিলাইবার লাগি। বিএ পাস কইন্যা মিলাই নিলে ভাইরে এমনে লন্ডন ফাটাই দিমু। বিএ পাস কইন্যা মিলাইলিবায়, ভাইরে লন্ডন ফাটাই দিবায়। মানে ও ফেস্টি করিয়া বুঝছি। তো ওই যে 20-22 লাখ টেকা লাগবো, ইগুন তোমার কুন নানায় দিবো? কুন নানায় দিতো মানে? তুমি দিবায়? কিতা? আমি দিতাম? আমার বাড়িত থাকরা খাইরা, এর মাঝে বিয়া করি লন্ডন যাইতা, অগুইন্তর টেকা আমি দিতাম। আচ্ছা আব্বা, আপনারে এখান কথা জিকাই চাই, ইতা কিতা আপনার হেঙ্গার হুরুতা নি? হুনছি হেঙ্গার হুরুতায় বেঙ্গা বাড়াইন। ও বেটি চুমকি, দামান বেটায় কিতা যেন কইলা, কানে উনে তেমন হুনলাম না বেটি লাগে। আব্বা, সব কথা তোমার হুনা লাগতো না, মুখখান বন্ধ করো। এরে হুনো, তুমি রাগ করো আর যাই করো, তোমার কিন্তু লন্ডন আমার ভাইরে ফাটানি লাগবো। যতই হোক, তুমি কিন্তু আমার ভাইর একমাত্র বইনর জামাই। হি, কইয়া দিলাম, তুমিও ব্যবস্থা করা লাগবো সবটা। না গো বইন, আমি লন্ডন যাইতাম না। আমি বিয়া করলে একমাত্র তেরা হালিরে বিয়া করমু। দে সুন্দর গো বইন নাকি। এই হারামজাদা, চুপ কর। কিতা তেরার বেরার হালি বিয়া করতে? আমি শখ করছি লন্ডনির বাপ অইতাম, তোরে লন্ডনি কইন্যা বিয়া করিয়া লন্ডনও দিমু। কি মুসিবতর মাঝে পড়লাম, আমি তো পাগলর মেলাত পড়ি গেছি। ও বাবা, মুসিবত তো কইয়া রে বা, আমরারে দূরই ঠেলাইয়া দিও না রে বা। ও ভাই এগু লন্ডন যাইতো, তার এক ব্যবস্থা করি দিলাও রে বা। কেনে আমি তা শুনি, আপনার কিতা সম্পত্তি কম আছে নি, হ্যাঁ? আপনে কই থাকরা, কিতা কররা, একটাইম বালা নাও কইলাম। আপনারার ব্রেইনও একটাইম যাইতো নায়, আমি জানি। আপনারা হি লেভেলর মানুষও নায়। কিন্তু আপনার কিতা আল্লায় কম দিছে নি? টেকা পয়সা কম আছে নি? 20-22 লাখ টেকা তান তলে খরচার মতো তৌফিক আপনার নাই নি? আপনে তো কঞ্জুস কেনে? ও আব্বা, তুমি আবার কান্দো কেনে? আরে বললে নি, দামান বেটা আমারে কঞ্জুস কইলা। তে কিতা কইতাম, কঞ্জুস কইতাম না তে? আর হুনউক্কা, চরিত্র যদি বালা করতা পারইন, তে আমার বাড়িত থাকবা, আর নাইলে আমার বাড়িত সুজাসুজি যাইবা গি। আপনারে আমি অবশ্য ই কথা কইরাম না, তবে সব বালা অইয়া চলবা। আর তুমার যদি বালা না লাগে, আমার বাড়িত তালা মারি দিয়া যাইগি পারো। পাগল। বাবা, হুনলে নি তোর জামাই কিতা কইলো? তোমার লাগি তো ই মাতগুনতা হুনা লাগলো। তুমি কিতার লাগি রে ভাই গাঁওর ফুরিন্তর পিছে পিছে ঘুরো? কয়দিন পরে পরে একটা কমপ্লেন লইয়া তাই। আচ্ছা আব্বা, তুমি তো ভাইরে একটু বুঝাইতে পারো। কও চাই, ইলান কেমনে আমি আমার জামাইর ঘর করতাম? কিতা বুঝাইতাম? কিতা, ভাই, তুমি কিতা এখন ছোট রইছো নি? কও চাই, থাকরায় বইনর বাড়ি। তো বইন জামাই মন জুগাইয়া চলতায়। এখন কাম করো যাতে আমার বেইজ্জত অওয়া লাগে। যেসাদে করো তুমি তাই। দেখছো, লন্ডন আমার কত শখ আছিল, লন্ডনির বাপ অইতাম। তুই দিলে রে মুজাহিদ, তুই দিলে। বুঝি, বুঝি, সুন্দর, আর কথা মারে মারে। সুন্দর করে দিকে তারপরে ফুরিয়ে তোরে লন্ডন নিব নি। আমি এও বোন মুজাহিদ। দেখ তোর বাপ, কততা করি অনো আছি। লন্ডনির বাপ অইতাম করি। অখন তোর লাগি অততা করলাম দামান বেটা। ও ফুরি গুতা, তোর বইনে। অত টিকে দামান বেটা গুতারে বুঝা। তোরে কুনু রকম করতো, হাতে দিয়া টেকা পয়সা দিয়া লন্ডন ফাটাইতো। ও তুই কিতা করতে? তুই ওতা আউলে বাউলে বাউলে মারতে নি আর আমি ও বেটা, বেটা, কিতা করবে রে তুই? বুঝলাম না। তুমি যখন যে আইলায়, আমার ঘরো তো কেউ বিয়া করনেওয়ালাও নাই, বিয়া করানিওয়ালাও ইলা কেউ নাই। বাবারে কইরাম বাদে, তোর বড় বউরে ডাক দে। এই, বড় কই গেলে? এরা খবর দিছে না কিতা? আইরাম। ওই চেয়ার লইয়া, চেয়ার লইয়া। কুনু কুলু পাইছো না কিতা? তুমি তো এমনে আওরা না গো, কারণটা কিতা? বাবারে, কারণ তো অবশ্যই আছে। কারণটা কইতে দে, একটু বই দে, সাথী শরীর বালা নাই বেটা। ও, তে তার শরীর লইয়া আইলা, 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 আইলা কিতা লাগে? দেখি ওরো, বও। তার শরীর লইয়া আইলা কেনে গো? কারণটা কিতা? কারণ কেনে? আমি জানি, আমি জানি। কারণ কিতা? তাইন কিতা বিনা খবরে আইছইন নি, শরীর খারাপ লইয়া? ইটা তুমি চাচিরে জিকাও, আমি কিতা খবর দিছি নাকি চাচিরে? চাচি কেনে আইছইন চাচিরে জিকাও, খবর পাইলিবা, কারণ পাইলিবা। বুঝিলাই, আগে বুঝিলাই। বুঝিলাও। চাচি, কিতা খবর গো? খবর আছে রে বাবা, তোর বউয়ে আমারে খবর উবর দিছে না, বুঝছস নি? বেটিরে তুই কুদাইস না, সুখবর একটা আছে। অখন হুন, হুনলাম তোর হালি বুলে অনো থাকে। তোর হালিগুতারে একটু ডাক দে, আগে দেখি, এর বাদে কইরাম তোরে বিস্তারিত। ওই, ওই, আছে তো, তাই ঘরো আছে। ও সুইটি, সুইটি অনো আয়। ও চাচি, আপনে কিলা জানলা তাই যে অনো আছে? ইয়া আল্লাহ গো মা, ইতা খবর বাতাসে উড়ে বেটি। নাই বইন, ও আমার বইন। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। যেও না, যেও না রে। হায় রে বাবা। বন্ধু, বন্ধু। ও বেটা, এক দরকারি মাতর লাগি আইছি রে পুত, গান খান বন্ধ কর। যেও না ছাড়ি। মাতো, চাচি কিতা মাততা, মাতো। মাতো, আমি কিতা খবর দিয়া আনছি নি? আমি খবর দিয়া আনছি নি? সব তো প্ল্যান করি আগে সাজাই রাখি দিছো। ইয়া আল্লাহ রে বাবা, আমি নু কইলাম বেটিন্তে আমারে কুন্তা কইছে না বেটা, আমি এমনি আইছি। মাতো, মাতো চাচি, তুমি মাতো। এনে তুমি মাতলে কিতা অইবো? তোমার আতে আমরা মাততাম। আমি কিতা জানতাম? আমার কিতা? এখানে আমার কিতা? আমার কিছু আছে নি? আচ্ছা, আচ্ছা, আমরা কুন্তা মাততাম না। ও চাচি, কিতা লাগি আইছইন? মাতিলাউক্কা। ও বেটা। তুমি ছাইড়া গেলে আমায়, আমি কারে থাকবো লইয়া। ইয়া আল্লাহ রে পুত, তোর আল্লাহর দুয়াই রে বাবা, মুখ কান বন্ধ কর। জীবনে দেখলাম না গান গাইতে। তুই যেমন আইজ একবারে ভালো উঠি গেছত গান গাওয়ার লাগি, হ্যাঁ? এসকি উঠি গেছে। ওই রে বাবা, মাতো, হুন। মাতো, মাতো তুমি। তোর এসকি খান বন্ধ কর দে পুত। ওই, মাতো, তার আলো মাতো। হুন রে পুত, বালা এগু দাম। আমি কই না নি, আমারে হেগা বিয়া করতো নি হে। ও বেটা। তারে করতো, তার লগে মাতো। তুই ঘরর গার্জেন বেটা, তোর লগে তো মাততাম, বউ আইন কিতা রে, হে? বালা এগু দামান পাইছি বেটা, অর্থ সম্পদ কুনু বায় অভাব নাই, দামান তো সুন্দর আছে, বুঝছস নি? তা প্রতাপশালী বেটা, নাম ডাক আছে ইতার গ্রামর মাঝে। এনো দিলে তোর হালিরে সুখী অইবো। অউ কথা মাততাম চাইরাম তোর লগে রে বাবা, একটু গুরুত্বপূর্ণ দিয়া তো হুনতে বেটা, হে? কথা আমি উড়াইয়া দিলাই রে। থাকবো কারে লইয়া রে। ও সুবহানাল্লাহ। বন্ধু। এরে, তুমি তো কিতা লাগাইছো, হ্যাঁ? কিতা? মন বন্ধ করো চাই। চাচি একটা গুরুত্বপূর্ণ মাত লই আইছো। মাতো। ও বেটা, কেমনে মাততাম রে বাবা? কিতা? তুই গুরুত্ব দে রে নি, আমি এনে গুরুত্ব দিতাম কিতা? হ্যাঁ? আমি চাইতাম না, আমার হালির বিয়া কখন হইতো। ইয়া, সুবহানাল্লাহ, মাইনষে ইলাখান এগু দামান বেটা পায় না। কত ঘটক বাটক চাইরো বায় লাগাইয়া ওইটা ভাগ্যর জুটে নাহি। ভাগ্যর গুণে তোর হালির ইলাখান বিয়ার প্রস্তাব লইয়া আইছি বেটা। ইখান তুই একবারে উড়াইয়া দিলাই রে, নাকুশ কর দে। আর তুমি কিতা হালিরে আলি রাখবায় না কিতা? হ্যাঁ? আমার সমস্যা নেই, আমি কিতা কইরাম, আমার কিতা কমি জানি। আল্লাহকে দাও, অন্তত কে ও বেটা, হুন, আমি কই, বেটি বাতিজি রে বাবা, বেশি দিন রাখতে নাই। বালা সম্বন্ধ আইলে টুপ করি দিলাইতায়। তুমি রাজি নি গো? তুই রাজি নি? আমার কথা, তুই রাজি নি বিয়া করতে? আমি যেটা কইমু তাই। তাই কান্দে, তাই কান্দে। ও বেটা, তুই কান্দে। গলার চুকাইয়া হাল চুকাই না রে বাবা, বুঝছো নি? তুমি কান্দে মরি যাইতায় তোমার হালির আগে, কিতা? আমি কান্দে। এ বাবা, আমি কান্দি দাও। ও চাচি, তান মাত বাদ দেউক্কা। কিতা লাগি আইছইন বিষয়টা আমরারে খুলিয়া কউক্কা। ইয়া আল্লাহ গো মাই, এনো আর কিতা মাততাম, কইলাম না নি বেটি, হি। এ দামান দেগু বালা পাইছি, তারার টেকা পয়সা, অর্থ সম্পদ, নাম ডাক সবতাউ আছে, বুঝছো নি গো মাই? কওয়ার তো আর কুন্তা নাই, হি। তারা খালি বিএ পাশ এগু কইন্যা চার, বুঝছো নি? বিএ পাশ কইন্যা ফুয়ায় বিয়া করিয়া লন্ডন লইয়া যাইবোগি স্টুডেন্ট ভিসায়, বুঝছো নি? অউ অইলো কথা রে বাবা। খরচপাতি? লন্ডন কিতা মুখর কথা নি? ইয়া আল্লাহ। লন্ডন কই গেলা আর প্লেনে চড়িয়া গেলা? মাততে দে রে বাবা, তোর মুখো রস ফস নাই রে পুত, মাতস কালো বুঝছস নি, একবারে ডন ডনে একবার পাত্তরর লাখান মাতস তুই, বুঝছস নি? আমার খরচ কে দিব? খাই খরচ যা আছে সবতা তারা দিব বেটা। ইতা যখন পাইছস অখানো তুই ইয়ো কর, শুকরিয়া আদায় কর। ইগু কুনান থাকি বাঁচাইলো? ও বাপ রে বাপ, ই তো দেখলাম চা থাকি কাপ গরম অই গেছে। তানরে লিয়া তুমি বুঝো কি যাও। হনো গিয়া বুঝো কি যাও। ওই, ওই, ঘরো লই যাই। ওই। ঘরো আউক্কা। আচ্ছা গো মাইরাম, যাও, যাও। আউক্কা। যাও। বাবা রে। বাবা রে, সময় গেলে। তুমি তিনজনরে দিলে প্লেনো তুলিয়া। সময় গেলে রে পুত, সাবধান। বাকি দুইজন প্লাস, ওই। সময় থাকতে চিন্তা করা বালা। ওই, করবো না চিন্তা। বাবা, লইয়া আইছো। নিজর অবস্থা আবার চিন্তা। ওই যেরকম বুঝছি, দিলাও। লন্ডন যদি বিয়া করি দিলাস বেটা লন্ডন যায়গি, তে তোমরা দিন দিন সপ্তাহ ফিরি যাইবো দিনকাল, বুঝছো? ইলান ঘর দুয়ার থাকতো না বেটা। রইয়াছো রে বন্ধু, আরে বন্ধু আমারে। চেয়ার আনলাম কি করে? আচ্ছা, করিয়া মো। আরে বন্ধু, আরে বন্ধু আমারে ভুলিয়া। ওখানে গান গাওয়া লাগবো। আল্লায় দিলে বাক্কা বড় ছড়ি আইছে ইবার। ওই, এরে, কইরা, ইগুন তো ঠিক আছে, ই সাইড আছে। ইবাদি তো খালি জাগা পড়ি রইছে। ইবাদি কিছু শাকসবজির বিচি ফালাই দিলে ভালা অইবো না নি? ভালা অইবো, খুব ভালা অইবো। তে একটা মানুষ দেখিয়া দেও না। অনো কিছু শাক পাতা ফালাই দিলে না, ন্যাচারাল জিনিস তুলিয়া খাওয়ার মজাউ আলাদা। মানুষ দেখতাম মানে? আমার বাড়িত কিতা মানুষ কম আছইন নি? এরা কিতা পশু পাখি নি? তুমি আবার এক্সট্রা মানুষ পাইলে, ইতা কাম কাজ করতো? কেনে? তুমার আব্বা, তুমার ভাই, এরা কিতা করইন সারাদিন? এরা যুদি অনো কাম করইন, তাইলে শরীরও ভালা থাকবো, আমার কামগুন অইলো। কই গো চুমকি? ও চুমকি। হ্যাঁ? কিতা তুমি আইছো নি? মিলাইছো নি, মিলাইছো নি? আল্লাহ রে বাবা, এই মিলাইছি, মাতরাম বাদে। তুমার ফুরিরে ডাক তো। ও চুমকি। আমি তো কিচ্ছু বুঝলাম না। তুমারে কুনু কামর কথা কইলে ফাল দিয়া যাওগি আমার বাপ আর ভাইর কাছে। কেনে? তুমি কিতা অপমান করতা চাইরায় নি? অপমান যুদি বুঝো তুমরা, তুমরা মান কুনটা আর অপমান কুনটা বুঝো নি? যুদি ইটা বুঝতায়, তে আতো তুমরার একবারে বাঁশ থুইছি, বুঝছো নি? বাঁশ ধরাইয়া দিলাইছি। বুঝলে, অতদিনে তোর বাপ আর ভাই আমার বাড়ি ছাড়িয়া গেলাগি অনে, বেহায়া। চুমকি গো, ও মাই, চুমকি গো। আব্বায় আবার ডাকরা কিতার লাগি? ও ভাই, আছইন বেটি। উল্টা উল্টা মাতবা না, না কইলাম। আও দেখি কিতার লাগি ডাকরা। ওলা উল্টা। আইরে বাবা। ফাটার মেমরানি লাখান আমার গেছে লাগে। ও আরে গো মাই, জলদি আও। আচ্ছা। তুমি আইছো নি গো বইন? এরে, তুমার যে কাম দিছলাম, কেন অইছে নি? কইনা মিলাইছো নি? কইনা তো মিলাইছি গো বইন, কিন্তু কিন্তু যুদি সমস্যা থাকে, অগর আইবার নি। বাদ দিলাও, বাদ দিলাও। এরে, ও বইন, কিন্তু আবার কিতা? কও, কও, কও। কিন্তু তো অইলো, বিয়ার যত খাই খরচ আছে, স্টুডেন্ট ভিসায় যেন যাইতো, সম্পূর্ণ খরচই তুমি তাইন দেও, তে তারা রাজি আছে। অখন তুমার তান মতামত জানাইলে গিয়া আমি তারারে জানাইতাম, বুঝছো নি গো বইন? ওই মতামত আর কিতা? ও সবতা আমরাও দিমু। ও দেখো নানি, আমার দামান্দর কত বড় উঁচাতালা বিল্ডিং আছে। ভাই সাব রে বা, তুমি খালি এক বিল্ডিংর গান গাও, বিল্ডিং দিয়া কিতা অইতো? তারা যেখান শর্ত দিছে, শর্ত যুদি অই যায়, তে তো আর কুনতা লাগে না। দামান্দে দিবা। তে তো আলহামদুলিল্লাহ। দিবা সবতা, দিবা না দিবা দামান বেটা? অত বড় বিল্ডিং, ইখান মনে অয় অইন্য কেউর বাপর খালি। আচ্ছা আব্বা, আপনারে এখান কথা জিকাইছাই, আপনে যে খালি দামান্দর অত বড় বিল্ডিং, অত বড় বিল্ডিং দেখাইরা, আমি কিতা আমার মুখ দি কতবার কইছি নি আমি বিয়ার টেকা দিমু? তুমি কইতায় না কইতায় কিতা? আমি কইছি, এর লাগি তাইন আব্বায় কইছইন। এরে গো বইন, তুমি তান কথা কিচ্ছু মনে করিও না। বিয়ার খাই খরচ যা লাগে সব তাইনই দিবা, তুমি চিন্তা করিও না, মাত আগুয়াইয়া যাও। এরে, ই অত কষ্ট করার দরকার কিতা? ই টেকা গুটি দি আমি নিজেও এখান বিয়া করতাম পারি। আমি বিয়া করিয়া যাইগি লন্ডন, তুমি তাইন থাকো, তুমি ও বাড়ি তুমারে দিয়া যাইগি, আর আমি বিয়া করিয়া স্টুডেন্ট ভিসার কইন্যা লইয়া যাইগি লন্ডন। বন্ধ করো, কিতা কইরা উল্টা পাল্টা? ফাটাইতাম তো আমার ভাইরে বিদেশ। হুনো রে গো, দামান্দর কথা গুসা করিও না, তুমি রেডি করো, রেডি করো সকলতা। তে তো আর কুনু সমস্যাও নাই, আমরা কাইলকে না যাইগি, গিয়া সবতা ফাইনাল করি। বাউ কাতে, কাইলকে না যাইগি, গিয়া ফাইনাল করিলে কই যাইতাম? আগে তো বুঝা লাগবো, ইগু কার ফুড়ি, কার ভাতিজি, ইতা তো না জানিয়াই যাইতাম কিনি, আরো যাইতাম কিনি। আরে ভাইরে, কিতা যে কইতাম, কইন্যা বেশি দূরই নাই, তুমার তানর বাড়ির গালাত। ও যেন তেরা মিয়া, তেরা মিয়ার হালি। নাউজুবিল্লাহ, দেখরায় নি? তেরা মিয়ার হালি। ইয়াল্লা। তারার হকল আশা ফুরাইরায় রে বা। আমার আশা খানে কেনে ফুরে না। এরে, ওই জাগা বই রাজি অই যাও না কেনে। ইতা মাতিও না, তুমি ওখানো রাজি অই যাও। আচ্ছা গো, কিতা ফুফুজি না বইন ডাকতাম? ইয়াল্লা, এ কিতা কও রে বাবা, ই তুমার বউরে বইন করাম, তুমি করায় আমারে ফুফুজি ডাকতায়, হে? তে বইনউ বালা, বইন। গিয়া রেডি করিলাও, কিতা করমু আর, যাও। তে তো আর ফাইনাল অই গেল, আর কুনু কথা চলে না। তানরে চাও খাওয়াও। ও, চা খাওয়াই দেয়নি। আচ্ছা, বাক্কা জাগা আছি, এই যে খাওয়াইতা চাইরা যখন তে আর খাইলে ফুটা। মুখর গুয়া শেষ অই গেছে। চাও খাইয়া যাইবা। কার বাড়ি, কার চা, আর কে দাওয়াত করের, কে খার, ইতার কুনু হদিস নাই। আক্কেল আলী, জীবনে কুন গুনা করছলায়? আর ও বিয়াখান তুমি করছলায়। এই গুনার প্রায়শ্চিত্ত অখন কর রে হারামজাদা। আমার পয়সার কুনু মায়া নাই। দেখরায় নি তারার অবস্থা। তেরা মিয়া, তোরে তো সুজা ভাবতাম। তুই তো আমার বাড়ি বায় চোখ দিলাইছস। এরে, এরে। কিতা অইছে? মন খারাপ কেনে? আমি কই যে মন খারাপ? এটা কি মন খারাপ করি বই রইলা? আচ্ছা, বাজারো দিতায় না? কেনে? কেনে? তারা যাইতো তোমার মনো নাই? কেরা? তারা কেরা? ও, কেরা ভুলি যাও। তারা কেরা তুমি জানো না? কে আইতো, কিগুন আইতো, কই থাকি আইতো, কয়গু আইবো, কিতা লাগি আইতো, ইতা আমি কিছু জানি না। কে আইতো, তেরা তেরা না মাতিয়া সুজা মাতো। কেনে? আমার বইন তোমার হালি। তারে যে আজকে দেখাত আইবো। আজকে ফাইনাল মাত অইবো, তুমি জানো না? তে তো বালা। আমি কিতা করতাম কেনে? তুমি কিতা করতায় মানে? বাজার হাট কুনতা করা লাগতো না নি? বাজার তো কুনু করলায় না। বাজার তুমি তাইন করিলাও, করিলাও না, সমস্যা কিতা? কেউ আটকাইছে নি? কিচ্ছু বুঝলাম না। সবতা করতে পারো, দামান দেখতে পারো, বিয়া দিতে পারো, মাত কথা সবতা তো আগুয়াই যাই, ওলা আগুয়াই যাওগি, সমস্যা কিতা? আমার তো কুনু সমস্যা নাই। তুমি ইলা মাতরায় কেনে? তোমার না মায়ার হালি তাই, তো তাইর একটা বালা মায়া? আমার কুনু মায়া নাই। কিওর মায়া? মায়া, কাম পাইরা না, এ বাসিয়া যার মায়া। সমস্যাটা কিতা একটু কইবায় নি, কেনে তুমি ইতা কররায়? আমার কুনু সমস্যা নাই। 14 বার কইতাম পারতাম না, এক মাস 14 বার মাতাইও না কইলাম। তখন আমি কিতা করতাম? আমি বাজারো যাইতাম নি? আমি যাইতাম নি বাজারো? কও, ইটা বাকি রইছে, কও যে তুমি বাজার করি লইয়া আইও গিয়া। তারা কয়গু আইবো? কয়গু আইবো তো আমি জানি না, মনে হয় তিন চাইরজন আইবো। বিয়া কিতা হাছাউ ফাইনাল অইযিবো নি? হয়, ফাইনাল অইযিবো। এতে তোমার অত মন খারাপ করার কিতা আছে? বুঝলাম না, তুমি কিতা আমারে চিড়াইরায় নি? মানুষর দুধরে চিড়াইও না, আল্লায় ঠাডা ফালাইবো। না, না, চিড়াইরাম না, আমি জিকাইরাম তোমার কিতা অইছে? ইটা মাইনষর পরিস্থিতি দেখিয়া, মুখ দেখিয়া তো পরিস্থিতি বুঝা যায়। হ্যাঁ? তোমার তো হাব ভাব বেশি ভালা মনে অর না। বুঝলাম না, আমার বইনের বিয়ার মাত আইলেও তোমার মন খারাপ অই যায়, তোমার জ্বলে। কিতা অইছে? সমস্যাটা কিতা? অত জ্বলে কেনে তোমার? কমাইলে নরি, জানি তো ভুল বুঝবে। ভুল বুঝি এখন টেঙ্গা টেঙ্গা মাতবে, বুঝলাম তো। তো তুই তো বুঝতে, আমি তাইরে আমার ছোট বইনর লাখান দেখি, মায়া করি, অন্তর দি মায়া করি। ই মায়া, হি মায়া মনে করিস না, বুঝছত নি? মানুষ মানুষর কান্দাত থাকলে কিন্তু একটা আলাদা একটা মায়া লাগে, এগু তুই বুঝতে। ইয়াল্লা, আমি তো বুঝরাম, তুমি ছোট বইনর মতো দেখো, ছোট বইনর মতো দেখো করি তো কইরাম, বিয়া শাদি দেওয়া লাগতো না বইনরে, কও চাই? তাইরে না দিলে কিতা অইবো? হ্যাঁ? মরি যাইবো নি? না উপাস থাকবো? আল্লাহ, বিয়া না দিলে মাইনষে বদনাম তুলবো। তোমার হালিরে কেউ বিয়া করে না। আমার গাইবো, আমার থাকবো, সারা জীবন অন্য থাকবো। তুমি তো জেলা তারা, তাই ওলা থাকে না, অসুবিধা কিতা? মাইনষে কিতা কইতো? আমরা তোমার বউ, তাই তোমার হালি। বুঝছো নি? তাইরও একটা জামাইর দরকার, একটা পরিচয়ের দরকার। বুঝছি। সারা জীবন বইন জামাইর বাড়িত থাকবো। বুঝছি গো, ফিসলার কথা বুঝছি। বুঝছি। দাও, লিস্ট দাও। যাইরায় বাজারো? হে আইবো নি লগে? জি অয়, আইবো। বাজারো যাইরায় তো। হে বুঝছো নি? হে, তাই। হ্যাঁ, তাই, তাই, হে যদি আইবো। নয়, তে লিস্ট দাও। কিতারে তেরা? চাইছলে বন্ধু তো তালাক দিলাইতে, পারলে নি? দেখছত নি কেরেশমা? হ্যাঁ, সম্পর্ক কিন্তু অখন আরেকটা অই যার রে। সব সময় তুই ফেস করস। মেম্বার যে ইলেকশন খেলাইছত, হ্যাঁ? ও একটা ফেস মারিয়াও তুই ইলেকশন ও মেম্বার অই গেলে। এই, ইনো মহিলা ওখানে কিলা ফেস মারিয়া যেন আমার ঘরে উঠান পর্যন্ত আইয়া বই গেলে বুঝতাম না। বেটিন তো সামনে আচ্ছা রে বা, তেরা। অখন তুমরার ইতা মাত বাদে মাতিও বেটা, হ্যাঁ? অখন কইন্যাগু আনিলাও দেখিলাই। ওই বন্ধু, আনিলা, আনিলা, আনিলা। ওই, কি যে মাতলাম? কন্ট্রোলে গঠিত তুমি তুমরার পুরানা মাত রে বাবা, ইতা হুনাত আইছি নি কও চাই, হ্যাঁ? যেখানো লাগি আইছি, ওখানো লাগি শেষ করো। আচ্ছা, বন্ধ করো, ও বা, বন্ধ করো। কইন্যাগু তো আইনো রে বা, আনিয়া দেখি কইলাই। তো আস্তাগফিরুল্লাহ, চেহারা দেখো। চলে করে। এরে, ই বেটায় বিশালর লাখান হুত হুত করে কেনে? তুমি বুঝতায় নায়, ইগু আমার বন্ধু, একটু টাল টাইপর। ওলো, মাতিও না, নিরাইবো। আচ্ছা। বন্ধু, তোমার সুন্দরী হালিরে আনিলাও, দেখিলাই আমরা, সময় নষ্ট করি লাভ নাই। ওই রে বাবা, আনিও, যত সকাল শেষ অইবো, ইখানে অত সকাল তাই যাইম গি উঠিয়া। আচ্ছা, ও বন্ধু, আনোতে। বিয়া করতে নি? লাগে তো ওলা, পাগল অই গেছো একবারে। আচ্ছা রে বা। জ্বালা রে বাবা, অখন। আমার হুরুকালর বন্ধু রে, ইতা ঢং করে আমার লগে। ডাক দে, ডাক দে। ঢং। ওই। বাহ, ঢং। ডাক দিলা রে বা। ডাক দে। এ, বারো। পিছলার বাদে অকল বারো। তোর মাত কথার মাঝে কুনু রসকস নাই রে বেটা। আমি ওলো গো, ও বন্ধুরে জিগাও রো, ওলো, জন্মর পর থাকি। এ হুরু থাকতে বলা রে গো, মাত। বারো। যাও গি লইয়া, যাও গি লইয়া। বুঝলাম না, চিমটা পাল্লা কেনে? ই কিতা গো বইন? আজকে একটা শুভ দিন, তুমি ই কালা শাড়ি লাগাইছো কেনে? আচ্ছা রে। ইগু বুঝলা না নি আপনে? কালা শাড়ি কেনে লাগাইছে? তাই রাজি নায়, তাই মুদ নাই। মাশাআল্লাহ। এরে, কইন্যা দেখরায় নি, যে সুন্দর আছে। ওই, কইলাম না নি, তুমরার কপাল বালা, হকল বায় দিলাইছইন আল্লায়। খালি কপাল বালা নায় রে বাবাই, বুঝছো নি? ইলাখান এগু কইন্যা মিলানি খুব কঠিন ব্যাপার। আচ্ছা, বড় আমি একটা জিনিস বুঝি। দেখো, খরা ফরসাওয়া। এই, লই যাও, তাইরে লই যাও। কই লই যিতাম? ঘরো। কেনে? এই, সালাম দে হকলরে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা গো বইন, একটা জিনিস আমি সঠিক বুঝলাম না। আজকে অত খুশির একটা দিনো তুমি কালা শাড়ি লাগাইছো কেনে? কিতা লাগি লাগাইছে কালা কাপড়, কিতা লাগি বুঝছো, তুই বুঝছত না নি? তুই মেম্বার অইছত কিতা, বিনা বেইমানি অই গেছত নি? আগামীতে চেয়ারম্যান কালা ইতে সারা গাঁও রটাই রে, ইখান তো বুঝলাম না নি? অখান তো বুঝলে না কিতা লাগি কালা কাপড় পিনছে? তাই রাজি নায়, তাই রাজি নায়। আবেদা ফুড়ি কিলা রাজি অইবো? গুদ বইলা কান বেটা এগু। কে কইছে তুমারে রাজি নায়? রাজি আছে ভাই, তাই রাজি আছে। না, তাইর ও শাড়িটা বালা লাগে বেশি, তাই কইছে আপা আমি। বুঝলাম না রে তেরা। কিতা গো আফা? আমার গেছে তো ইনো সামথিং রং লাগে। ও বেটা, সামথিং রং আর ঢং রে বাবা, বিয়া ফাইনাল করো। আপনে মাতইন কেনে কথা? আপনে যদি মাতইন, তে আমারে আনছইন কেনে? আমি যাইগি, আপনে একটু চুপ থাকউক্কা। ভাইসাব, কুনু সমস্যা নাই। তাইন একটু হালিরে মায়া করইন বেশি, অতার লাগি আর কি, আর কিচ্ছু না। ও আচ্ছা, অখন বুঝছি, সমস্যা নাই বন্ধু, ইলা মায়া করতে পারোস নিজর ছোট বইন মনো করিয়া। এখন আমরা বিয়ার ডেটটা ফিক্সড করলে ভালা অয় না নি? জি, জি। করো। হ্যাঁ? করো। তে তো ভালা অইছে। 21 নভেম্বর শুক্রবার। ওদিনও বিয়া। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ কই। আলহামদুলিল্লাহ, কিতা বেটা? আসলে ও বুঝলি তো, বুঝলি তো, তাই রাজি না দৌড় দিছে। তাই রাজি না, তিমির বাচ্চা। 2 দিনের বাচ্চা, মাথা কথা বাবা রে, তুই মানুষ মেলা মান সম্মান তো মারিলা রে। তাইন আসলে একটু হালির পাগল আছে। না, না, ইটা মানিয়া নেওয়া যায় না। ইটা কিলা মানিয়া নিমু আমরা? কুনু সমস্যা নাই, হালির পাগল তো। তো আর কিছু নাই। আর কিছু নাই, হালির পাগল। ও তো বুঝছো। ও বেটা, তে ইখান তো আগে কইলে অইলাই, অই গেল না রে বাবা। তুই যে তোর হালির পাগল।